หลายๆ คนที่เข้ามาฟังธรรม หรือว่าอยากมาปฏิบัติธรรม แต่ว่ากังวลเรื่องศีล ว่าศีลบ่บริสุทธิ์ หรือว่าปฏิบัติบ่ทันได้ ยังฆ่าสัตว์อยู่ ยังนั่นอยู่ วางไว้ก่อน นั่นคืออดีต แต่ผู้ใดสิเข้ามาก็ดี คนเฮาบ่เคยทำผิด บ่มีจักคนนะ แล้วก็บ่ต้องเอาเหตุผลตรงนั้นมาดอก ถ้าสิมาคือมาโลด ในขณะที่เฮามาทำสมาธินี่ บุญอันเกิดจากสมาธิ แปลว่าจิตสงบนี่ เกิดความสงบเย็นเกิดขึ้น มันยิ่งกว่าศีลซะอีกนะ สิผิดข้อใดก็ช่าง ในห้าข้อ แต่ว่านั่นคือวางไว้ก่อน อย่าไปกังวลมันเถาะ บุญอันเกิดจากการทำสมาธิมหาศาลอยู่แล้ว ในขณะใดก็ช่างที่เฮารู้ลมหายใจเข้าออก ตลอดทั้งมีอาการปีติเกิดขึ้น เป็นหยังคือว่าต้องมีอาการปีติเกิดขึ้น เพราะว่าปีติสิเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน เจริญฌาน ในขณะนั้นเฮาวางจิตเป็นกลางได้แล้ว เอิ้นว่าบุญคือความสงบเย็นที่มันเกิดในความรู้สึกของเฮาเอง ความคิดของเฮาบ่แล่นไป บ่ไปคิดถึงตอนฆ่าปูฆ่าปลา หาอยู่หากิน บ่คิดถึงตอนไปลักของ บ่ได้คิดถึงตอนไปทำผิด บ่ได้ไปคิดถึงตอนที่กินเหล้าเมายา ตั๋วคน นั่นนี่ ถ้าเฮาบ่สั่งสมเริ่มต้น สั่งสมตอนนี้ เฮาสิไปสั่งสมตอนใด สิไปให้มันสมบูรณ์มูลพร้อมทุกอย่างจั่งสิเข้ามา จั่งสิมาฝึกหัดปฏิบัติแม่นบ่ มันอาจจะบ่มีโอกาส แต่ว่าก็เป็นธรรมดา มันก็มีผิดมั่งถูกมั่งเป็นธรรมดา ในโลกนี้ก็ยังว่ามันก็มีทั้งคนดีและคนเลว นี่เว้าออกภายนอกเด้นี่ อันนี้เว้าเข้าสู่ภายใน ใจเจ้าของเองแท้ๆ คนๆ ผู้เดียวแท้ๆ ก็ยังมีทั้งดีทั้งเลวอยู่ในโตเจ้าของเอง แม่นบ่ล่ะ นั่นแหล้ว ถ้าเฮาบ่มาเริ่มต้นก้าวย่างลงไปทางดีก่อน สิไปเริ่มยามใด สิให้มันสมบูรณ์ซะก่อนบ่ เหมือนกันกับพวกข้าราชการ เกษียณก่อนนั่น บ่บ้าก็ตาย หรือพิการก็มี นั่นแหล้ว กระชากมันมาตั๊ว ส่วนเรื่องการทำผิดทำบาป หรือว่าทำผิดศีลก็มีเป็นธรรมดา ก็ยังเว้าให้กำลังใจ หรือว่าให้ข้อคิดต่างๆ บ่แม่นให้เข้าข้างเจ้าของ แต่ว่าให้ข้อคิด องคุลิมาลก็ฆ่าคนมาแท้ๆ เมื่อเข้ามาสู่พระธรรมวินัยแล้วก็ยังเลิกได้ ก็ยังสามารถบรรลุธรรมมาได้ แม่นบ่ล่ะ สันตติอำมาตย์ฆ่าคนเป็นแสนเป็นล้าน หลายกว่าองคุลิมาลอีก องคุลิมาลสิเทียบหยังได้กับสันตติอำมาตย์ ฟังธรรมเทื่อเดียว บาดสุดท้ายตายซ้ำ นิพพานเฉยไหม อันนี้บ่ได้เว้าให้เข้าข้าง แต่ว่าให้เปรียบให้เทียบเอา เพื่อให้เกิดกำลังใจ ถ้าเฮาบ่สะสมตอนนี้ เฮาสิไปสะสมตอนใด เฮาสิเริ่มต้นเมื่อไหร่ แต่ว่าจะเริ่มต้นเมื่อไหร่ ทีแรกก็ฝืนมันมาซะก่อนตั๊ว ฝืนไปฝืนมาแล้วมันก็เกิดกลายเป็นความเคยชิน ในขณะใดก็ช่างมัน ที่เฮาอยู่ในลมหายใจและมีอาการปีติเกิดขึ้นได้ นั่นแหละศีลน่ะ บริสุทธิ์เลย บ่ว่าแต่ห้า เรียบร้อยเบิดเลย บ่ว่าสิห้า บ่ว่าสิ 10 บ่ว่าสิ 227 หรือ 311 บริสุทธิ์เลย จักบ่ล่ะ แม้จะเพียงแค่ชั่วลัดข้อมือเดียว หรือ 1 นาที 2 นาที 3 นาทีก็ว่าไป ถ้าบ่เริ่มต้นจากสตางค์ก่อน มันสิไปสลึงได้จั่งใด จาก 10 สตางค์ 75 สตางค์ ถึง 1 บาท 2 บาท 3 บาทได้จั่งใด ก็เหมือนกันตั๊ว แต่เดี๋ยวสุภาษิตโบราณอิหยังล่ะ ผึ้งอิหยังล่ะ บรรจบให้ครบบาทนั่นนะ จั่งซั้นตั๊ว นั่นแหละ ก็ค่อยๆ เฮ็ดไป บ่แม่นสิกระชากเอาส่ำเพิ่นเลยเนาะ 30 ปีเลยแต่เฮ็ดมานี่ 50 กว่าปีรวมแล้วอายุ ตั้งแต่ค่อยกระดึบกระดึบกระดึบมานี่ บอกง่ายๆ ว่าเฮามันเป็นคนโง่ๆ เด้ บ่แม่นคนฉลาดเด้ เป็นคนโง่ๆ เฮ็ดมาช้าๆ บ่แม่นว่ากระชากมาได้เด้ อันที่เว้ามาอยู่นี่ เรียนรู้มาเรื่อย เรียนรู้มาเรื่อย กว่าสิเอามาเว้าได้นี่ นั่นแหละ ก็เฮาก็มีการเริ่มต้นมาแต่พุ้นตั๊ว แม่นบ่ล่ะ แต่สิรวมเวลามันก็นับบ่ได้แล้ว รวมเวลา เพราะว่าเฮ็ดมาแบบบ่จักทีบจักแดนหยังก็เฮ็ดมาเรื่อย ตั้งแต่ 2 ปี 3 ปีมาเรื่อยเด้ แต่ว่ามันเป็นเอาเอง บ่จักหยังดอก อันนั้นมันเป็นเอาเอง บ่จักหยัง น่าจะอยู่ 3 ปีนี่แหละ ที่ว่านอนอยู่ในซาน นอนซานน้ำ นอนเมต เมตอยู่ซานน้ำแหม แต่กี้น้ำมันใสเด้ บ่ได้อ้วนลวกคือซุมื้อนี้เด้ หนองฝายวัดแต่กี้มันมีบัวแดง มีหยังเต็มอยู่ น้ำใสนอนไปโลด แล้วเป็นคือซานน้ำเลื่อน เลื่อนไปตะกลางน้ำ ลึกๆๆๆๆ ไปเรื่อยๆ เด้บัดนี้ นั่นแล้ว เกิดกลายเป็นทรงกลมวงกลม ระยิบระยับขึ้นมา นั่น มันสิบ่ได้ฮู้จักหยัง นั่นแล้ว แล้วมันก็เป็นของมันเอาเองนั่น บ่จักหยัง คือหยังก็บ่รู้ แล้วก็เกิดเป็นประกายคือระยิบระยับระยาไปเบิด แล้วก็เป็นวงกลม ทรงกลม บ่แม่นวง แต่วงมันต้องมีขอบ เป็นทรงกลม ยับยุบยับยุบยับยุบยับอยู่หั่น จ้าเข้ามา ก็ฮู้เห็นนั่นเห็นนี่ไปเบิดนั่นแหละ แต่ว่าบ่ฮู้จักหยัง ก็จั่งซั้นแหละ ก็สิเว้าว่าเริ่มมาแต่ยามใดก็แต่พุ้นน่ะ ก็งมๆงามๆมาเลยตั๊ว ก็หาอยู่หากิน หาปูหาปลาคือกันนั่นแหละ ก็เฮ็ดจั่งซั้นแหละ นั่นก็จั่งว่า อย่ารอให้มันสมบูรณ์มูลพร้อม อย่ารอให้ว่าต้องเพอร์เฟกต์ซะก่อน กูจั่งสิเข้าวัด มันสิได้เข้าโลงก่อนเด้ ขนาดนั้นเด้ สิได้เข้าโลงก่อน นั่นแหละ กระชากมา บืนมา ฝืนมา ฝืนไปฝืนมา มันก็ค่อยเคยชินตั๊ว จั่งซั้นแล้ว มันก็ค่อยเคยชินไปเรื่อย เคยชินไปเรื่อย ใส่บาตรตอนแรกก็อยากอายคนตั๊ว ธรรมดาตั๊วเนาะ งุ่มๆงามๆ ก้มๆ ย้านผู้อื่นท้วงว่าเป็นคนล้าหลังโบราณ จักมันเป็นหยัง มันทั้งเป็นอยากอายคนเนาะ เอา คือตาจุ้ยเดี๋ยวนี้ แต่กี้ใส่บาตรทีแรกอยากอายคนบ่ มันแปลกๆประหลาดเด้ การทำดีนี่เนาะ อยากอายคนก่อน ใส่ไปใส่มาคือบ่อยากอายซะ นั่นแหละ ก็เพิ่นก็เคยชิน ทั้งๆที่เป็นสิ่งที่เปิดเผยได้ บ่ผิดกฎหมายซ้ำเนาะ บัดนี้เป็นตาอยากอายนะ มันคือพากันไปลักเฮ็ดอยู่ บ่มีไผสอนเด้ เนาะ ลี้ทั้งสองคนผู้หญิงผัวเมียนั่นแหละ คือไปแอบเอากันได้อยู่ มีไผสอนอยู่บ่ เนาะ เพิ่นเอาไปเว้าอ้างกันพร้อมเด้ เนาะ ธรรมดาเด้ อีนั่นเท่านั้นเท่านี้ ว่าไว้เด้เนาะ บัดไปทำบุญคือบ่อ้างแหม จั่งซั้นแหล้ว นั่นแหละ คนที่บ่เคยทำผิดบ่มีดอก อย่ากังวลเรื่องศีลห้า ถ้าสิมา มาโลด มันเจ้าไปใส่เบ็ดอยู่ก็ ครัวปลาหักก็แล้ว ล้างมือ แล่นเข้ามาฟังธรรมโลด ก็มาโลดไปหยัง เนาะ เป็นอีหยังกับมัน สิให้ไปถ่าบริสุทธิ์ก่อน โอ้โหย บ่ต้องมา ถ้ามันบริสุทธิ์ ปล่อยวางบ่ทันได้ ไปบ่ได้ดอกพุ้นนะ แต่ห้วย ตอนปล่อยวางได้ มันสิมาหยัง มันก็ตายเลยตั๊ว คนบรรลุอรหันต์ตั๊ว ปล่อยวาง มันบ่แม่นคำเว้าสิมาเว้าเล่นๆ บ่เป็นจริงตามใจเจ้าของที่มันเป็นเด้ เห็นบ่ ให้กำลังใจหรือให้แนวทางออก เปรียบเทียบ โสเภณีในครั้งพุทธกาลที่บรรลุธรรมฮอดอรหันต์ มีฮอดห้าคนพุ้นเด้ บ่แม่นแค่ว่า แต่เพิ่นมีผู้มีชื่อเสียงที่เว้าดูๆ เนี่ย คือนางสิริมา บ่ล่ะ จั่งซั้นแหละ บ่แม่นลาวบ่เคยทำผิด ลาวก็แท้งลูกแล้วแท้งลูกอีกบักหลายพุ้นเด้นั่นน่ะ เนี่ย ก็จะเว้าเรื่องผู้หญิงเด้อ เรื่องผัวลาวทั้งหลายตั๊วเนาะ ไผก็ซ่างที่อวัยวะเพศเข้าไปเพียงแค่หนึ่งองคุลี ข้อมือเดียว ถือว่าเป็นผัวเมียกันแล้ว จักบ่ล่ะ บัดนี้มันเท่าใดพันล่ะบัดนี้เนาะ หลายผัวก็ว่าผิดศีลอันเรื่องข้อกาเม แล้วเว้าเรื่องนั้น แม่นบ่ล่ะ ทั้งหลายทั้งแท้งลูก เขาจ้างไปบำรุงบำเรอผัวเขา เพื่อเขาสิได้มาทำบุญ นางอุตราเป็นผู้จ้าง มันแพงอีหยังเด้ตะกี้ จ้างเท่าใดล่ะ 15 มื้อบ่ หรือเดือนหนึ่งวะ 15 มื้อนั่นแหละ เพื่อว่าสิได้ทำบุญกับพระพุทธเจ้า กับหมู่สงฆ์สาวก นั่นน่ะ เขาจ้าง นางอุตราเป็นผู้จ้าง จั่งซั้นแหล้ว จากนางสิริมา มาทำหน้าที่แทน ให้มาเป็นเมียชั่วคราวให้ ถึง 15,000 พุ้นตั๊ว นั่นแหละ มาฮอดแล้วยังมาเย่อหยิ่งใส่เจ้าของผัวเขาคักๆ อยู่ นั่นแหละ ได้อาทิตย์หนึ่ง 2 อาทิตย์ ก็สินับแล้วก็ใกล้สิเบิดสัญญาจ้างแล้วล่ะ ใกล้สิเบิดสัญญาจ้างแล้ว มื้อหนึ่งเพิ่นพากันออกมาจากหอ จากห้องพักเพิ่น ผัวเพิ่นก็เปิดหน้าต่างเบิ่งเมีย เศรษฐีนั่นแหละ เปิดหน้าต่างเบิ่งเมีย เมียก็กุมเป่าคอยอยู่ปูดปูดอยู่ เขาเจ้าก็เอามือเช็ดเหงื่อจั่งซี้ มือก็ดำๆ ก็ทาน้ำหน้าน้ำตา ผัวเพิ่นก็ยิ้มใส่ เมียเขาก็ยิ้มใส่คือกัน ส่วนอันสิริมานี่อยู่ข้างๆ ผัวเขาเด้อนั่นน่ะ จักว่าล่ะ อยู่ข้างๆ เกิดความอิจฉาริษยา เดี๋ยวเบิ่งหน้าผัวเซา เขาเซาว่า นี่เกิดความอิจฉาริษยา ว่ามันก็เฮ็ดให้เสียโฉมเขาได้ แล่นลงจากปราสาทอันนั้น ลงมาก็ตักน้ำร้อนเทราดหน้าเขาให้เขาเสียโฉม แต่เขามามักเจ้าของ เบิ่งดูล่ะ มันธรรมดาบ่ เข้าใจว่าเป็นผัวเจ้าของแล้ว นั่นแหละ มาฮอดนางนี่ก็ลาวก็ฮู้แล้ว ของลาวโสดาบันเนาะ แล้วลาวก็เป็นผู้ทรงฌานเจริญฌานมาตลอดเด้ ฮู้แล้ว ออกมาลักษณะสีหน้าท่าทางลักษณะนี้ปุ๊บนี่ ลาวเข้าสู่องค์ฌานที่ 1 ที่ 2 ของลาวปุ๊บ จับอาการปีติขึ้นวืด แล้วลาวก็อธิษฐานจิตถอยลงมาฌานที่ 1 มันมีความคิดพอฌานที่ 1 หากข้าพเจ้าได้โกรธหญิงคนนี้เนี่ย ขอให้น้ำร้อนนี้จงทำลายข้าพเจ้าได้เลยเด้ หากข้าพเจ้าไม่ได้โกรธหญิงคนนี้ น้ำร้อนนี่ไม่อาจสามารถระคายผิวของข้าพเจ้าได้ นี่จั่งซั่นน่ะ มาฮอดบัดตักน้ำเทหาดหน้าหาดหัวลาวนี่ล่ะ บ่แม่นน้ำเย็นเด้ น้ำต้มเนย จักบ่ล่ะ ข้นๆ นั่นน่ะ ฮ้อนอย่างเจ็บแสบพุ้นเด้นั่น ยิ่งกว่าน้ำฮ้อนธรรมดาเด้อันนั้น นั่นแหละ ราดครั้งหนึ่ง ครั้งสอง ครั้งสาม ข้าทาสบริวารลาวก็รุมตีนทั่งเอาซะติเนาะ ขนาดนั้นยังแล่นไปโผเข้าไปกอดเขา อย่าทำผู้มีพระคุณของฉัน ว่าซั่น ขนาดนั้นเด้ ความเมตตาของลาวเอง อย่าทำนาง เพราะเขาเป็นผู้มีพระคุณให้กับฉัน นั่น ถ้าไม่มีเขาเราก็ไม่ได้มีวันนี้ เราไม่ได้ อาจจะได้ทำบุญกับพระพุทธเจ้า ตลอดทั้งสาวกของพระผู้มีพระภาคเจ้า กอดเขาไว้ เห็นบ่นั่น จั่งซั่นแล้ว สำนึกได้ติบัดนี้ โอ้ ขนาดกูนี่ลืมโต เห็นบ่ ลืมโตเลย กูยังเข้าใจว่าคุณเป็นผัวกู เขาเซากูมาเด้ นั่นแหละ จะมาขอโทษเพิ่น เพิ่นยังให้กุศโลบายต่อไปเด้ ถ้าบิดาของเราอภัยให้ท่าน เราก็อภัยให้ท่านได้ ที่จริงอภัยแล้ว เข้าใจบ่ล่ะ แต่ว่าเป็นกุศโลบาย เพื่ออยากหาโอกาสให้สิริมาเนี่ยได้ฟังธรรมนั่น บ่เคยทำบุญจักเทื่อ เข้าใจบ่ เฮ็ดจั่งใดสิได้ทำบุญ เฮ็ดจั่งใดสิได้เข้าใกล้พระพุทธเจ้าพระศาสดาล่ะ บ่เป็นหยังดอก เราจะเป็นผู้ตามให้เอง พุ้นน่ะ เบิ่งอยู่ นางนำเขาอีกเด้ แล้วมื้อสุดท้ายพระพุทธเจ้าก็มา มาแล้วก็เข้าไปถวายนั่นถวายนี่แล้วเรียบร้อย ก็เลยเว้าเรื่องราวให้ฟัง นางสิริมานี่เว้าให้พุทธเจ้าฟังก่อน พุทธเจ้าก็ถาม อย่างนั้นใช่ไหมสิริมา อย่างนั้นเจ้าข้า ขอพระองค์ได้โปรดอดโทษให้แก่หม่อมฉันด้วยเจ้าข้า หม่อมฉันได้ทำอย่างนี้อย่างนี้ ก็เว้าไปตามพฤติกรรมเจ้าของมา นั่นแล้วพุทธเจ้าก็แสดงธรรม แสดงเรื่องทาน แสดงเรื่องศีล แล้วก็แสดงอริยสัจ จั่งซั่นแล้วบรรลุโสดาบันเฉยแหม จั่งซั่นเด้ล่ะ นั่นแหละ จั่งบอกว่า เขาหังมีอาชีพแบบนั้นซ้ำ ก็สิว่าผิดศีลข้อ 3 ติ ทั้งหลาย แม่นบ่ล่ะ หลายผัว ก็สิเว้าอยู่ มันบ่ต่ำกว่าพันเลยเนาะ เว้าน้อยไว้ เรื่องนี้ต้องไปถามพระเจ้าพิมพิสาร เพราะพระเจ้าพิมพิสารมักอันพวกนี้ นี่ขนาดลาวไปนิพพานแล้วยังบ่พืชลาวอยู่ เอาบ่เป็นตัวอย่าง ธรรมดาบ่ นั่นแหละ ถึงว่า ให้พวกเฮานำไปคิดเบิ่งว่า เขาหังทำผิดบาปหนัก เขาก็ยังอาจสามารถที่สิเปลี่ยนใจได้นั่น เพราะว่าได้กัลยาณมิตรที่ดี คือนางอุตตรานี่ ได้เป็นกัลยาณมิตรของนางสิริมา หลังจากนั้นนางสิริมาลาวสำนึกได้แล้ว บรรลุโสดาบัน แล้วก็เลิกอาชีพเลยบัดนี้ อีกบ่โดนบ่นานแล้วก็ป่วย ปานนั้นยังมามีภิกษุผู้หนึ่งอยู่ เปลี่ยนเวรกันก็รับบาตรหอนางลมนั่นเด้ พอมันสละสลวยหอนางลมก็ซ่องนั่นแหละ ซ่องโสเภณีนั่นแหละ ก็ม่วนอยู่โสเภณี กะลี เว้าบ่ม่วนอันนี้ ท่านเปลี่ยนเวรกันไปนั่น พระองค์นั้นไปที่วัด ไปขนาดลาวไข้ ปากกะละแลเต้อๆ ไปเห็น โอ้ย มันงามคักแท้ ติดตาตรึงใจเข้ามาทันทีเลยเด้ ตรึงใจเข้ามา กินบ่ได้ นอนบ่หลับ เขาสิจัดเวรให้ไปบิณฑบาตนะ บ่ไป กูจะไปแต่หม่องเดียวนี่นะ อยู่นั่นแล้ว จั่งซั้นแหละ ในสุดท้ายนางสิริมาตายติ พุทธเจ้าว่าอย่าเพิ่ง อย่าฝังแล้วก็อย่าเผา ให้เก็บไว้จั่งซั้นจัก 3-4 มื้อซะก่อนเด้อ นั่นแหละ คนที่เฮ็ดเสี้ยนภิกษุองค์นี้ เอาไปถิ่มไว้ที่ป่าช้าผีดิบ บ่ได้สวดบังสุกุล กุศลา อกุศลา บ่ได้สวดกุศลาเด้อ แต่ว่าก็เป็นเหตุให้คนเริ่มต้นมาสวดว่าจั่งสิได้บุญ มันบ่ได้แปลว่าจั่งซั้น บ่ได้หมายความว่าจั่งซั้นดอก พระพุทธเจ้าเพิ่นสิแสดงธรรมของจริง นั่นแหละ นางนี่ก็ขึ้นเน่าขึ้นอืดติ บัดนี้ หนอนก็เจาะไปตามฮูดัง เจาะออกปากมั่ง ออกหูมั่ง ออกจากทวารต่างๆ มั่ง พวกหนอน พวกน้ำหนอง เลือดปนหนองก็มีมา หนอนเจาะออก ไต่ออกจากตาก็มีมา ออกจากหูช่องปากก็มีมา มันก็ไข่อึ่งลึงกันเนาะ หม่องบางอย่าง บางหม่องก็ฉีกขาด ถืกสัตว์อื่นๆ มาแทะกินเลยซั่นเด้ มันก็เอิ้นคนมาประชุมกันในป่านั่น ป่าช้าผีดิบ ป่าช้าถิ่นคนตายเลย ป่าช้าผีดิบ เขาบ่ฝัง แล้วก็เอิ้นภิกษุนั้นมา เอิ้นพระองค์นั้นมา บัดนี้ก็บอกไปให้นั่งใต้ร่มเด้ บ่ได้ให้นั่งเหนือร่มเด้ แล้วให้นั่งใกล้ๆ อีก แล้วเพิ่นก็แสดงธรรมไป แต่ก่อนนางสิริมานี่มีราคาเท่าใด 1,000 กหาปณะพระเจ้าข้า นั่น ตอนนี้ตถาคตสิลดลงให้นะ ลดลง ลดลงจนเหลือว่าให้ฟรีๆ ก็บ่มีไผเอา เอาไปมาตถาคตสิจ้าง ก็บ่มีไผเอาอีก แน่ แต่อันผู้นั่งอยู่ข้างศพที่มันอยู่ธรรมดาบ่ ภิกษุองค์นั้นน่ะ ที่นั่งอยู่ข้างๆ ศพ มันเหม็นติ มันเหม็นแล้วมันหนีบ่ได้บัดนี้ ด้วยเคารพพระพุทธเจ้านำนั่นแหละ หนีบ่ได้ พิจารณาธรรมไปพร้อมตั๊ว บัดนี้เพิ่นก็แสดงธรรมว่าด้วยกุศลและอกุศล ให้คนเฮาทั้งหลายต้องสั่งสมสิ่งที่เป็นกุศลซะ การคิดแบบนี้ที่จะให้ทาน ที่จะรักษาศีล ที่จะแนะนำคนมาฟังธรรม หรือช่วยกิจการงานต่างๆ ที่มันเป็นสาธารณประโยชน์มั่ง เรียกว่ากุศลธรรมานี่ อันใดก็ช่างเถอะที่ไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน จึงเรียกว่ากุศลธรรมา กุศลได้เกิดขึ้นแล้วในจิต เนี่ย มีการเป่าประกาศหรือช่วยงานในสิ่งที่มันเป็นกุศลประโยชน์สาธารณะ เพิ่นก็อธิบายไป นี่เรียกว่ากุศลธรรมา ซึ่งมันก็ขัดแย้งกันอยู่แล้วกับอกุศลธรรมา สิ่งนี้เป็นอกุศล ยังตนให้เดือดร้อนมาภายหลัง ตลอดทั้งขณะที่คิดที่จะทำก็เดือดร้อน ขณะทำก็เดือดร้อน คิดถึงภายหลังก็เดือดร้อน ไม่ช่วยสร้างประโยชน์กิจการงานให้ทั้งมนุษย์และสัตว์ทั้งหลาย หรือว่าขัดขวางการทำบุญ ขัดขวางการทาน ขัดขวางการรักษาศีล หรือเป็นผู้ไปเข้าใกล้การพนัน ยาเสพติด หรือดื่มน้ำเมา สิ่งนี้เรียกว่าอกุศล เรียกกุศลธรรมา อกุศลธรรมา บัดนี้อัพยากตาธรรมา เพิ่นก็แสดงธรรมตัวนี้เด้ แสดงไป แสดงไป จบสนิทัศนสัพปฏิฆาธรรมา พอดีพระองค์นั้นก็บรรลุอรหันต์ จักบ่ล่ะ ผู้ใดสวดได้ก็ลัดเอาตั๊ว สนิทัศนสัพปฏิฆาธรรมา อนิทัศนาปฏิฆาธรรมา จบ นี่เพิ่นแสดงธรรมบทนี้ ก็เลยมีตัวอย่างมาสวดกุศลาธัมมาเท่าซุมื้อนี้แหละ แต่ว่าล่ะ ลัดเอา เฮาก็ลืมแล้วล่ะ แต่ว่าเอาหนังสือมาเบิ่ง ได้แต่หัวกับปลายเนาะ อัพยากตาธัมมา คือหยัง ทำจิตให้เป็นกลาง คำว่าอัพยากตาธัมมาเนี่ย จงทำจิตให้เป็นกลาง เมื่อจิตเป็นกลางอยู่แล้ว เฮาก็สิมีการใคร่ครวญและพิจารณา อันนี้เป็นกุศล อันนี้เป็นอกุศล อันนี้เป็นโทษ อันนี้เป็นประโยชน์ นี่ วางจิตเป็นกลาง วางเฉยต่อสิ่งทั้งปวงก็ว่าไป เรียกว่าอัพยากตาธัมมา นั่นแหละ กุศลาธัมมา อัพยากตาธัมมา กุศลาธัมมา อกุศลาธัมมา อัพยากตาธัมเม กตเมธัมมา กุศลา ยสมิง สมเย เนี่ย ถ้าทำกุศลแล้ว กามาวจรัง กุศลัง จิตตัง บุญกุศลตรงนี้จะเข้าไปสู่กามาวจรสวรรค์เป็นเบื้องต้น เห็นไหม แล้วก็สุขายะเวทนายะสัมปยุตตาธัมมา ทุกขายะเวทนายะสัมปยุตตาธัมมา โอ้ สิได้เรียนบาลีอีกละบาด เอาละ ส่ำนี้แหละ นี่พูดถึงว่าแนวทาง บ่แม่นว่าเฮาสิพร้อม โอ้ ศีลกูบริสุทธิ์แล้วล่ะ กูสิไป บ่แม่นแบบนั้น เฮาก็ต้องฝืนบืนกันไปเลยเว้ยเนาะ พูดถึงนางอุตรากับนางสิริมา จั่งซั้น พระเจ้าพิมพิสารก็ฟาด นางอัมพปาลี พระเจ้าพิมพิสารก็ฟาด พู้นขนาดอยู่เมืองไกลๆ พุ้นเด้ จักว่าล่ะ อยู่เมืองเวสาลี ไพศาลีพุ้นเด้ แถมซ้ำได้ลูกนำกันอีกสอง ผู้ที่สองก็เอาอีกเด้ นางหยังล่ะ วิมาลาหยังนี่แหละ ก็ได้ลูกอีกผู้หนึ่ง หยังล่ะ อภัยรมาตา มารดาของพระเจ้าอภัย จักว่าล่ะ นี่ก็ได้ลูกอีก โอ้ ลาวนี่มักเที่ยวซ่องเนาะว่า เฮาก็อ่านไปนำ คิดไปนำ โอ้ ลาวนี่หามักเที่ยวซ่องเด้ว่า พระเจ้าพิมพิสาร นั่นแหละ แล้วก็มาได้พระเจ้าอภัย แล้วก็เอากองแขนไว้อันหนึ่ง ซึ่งเป็นสัญลักษณ์ของพระราชา ให้ลูกไว้ ตามธรรมดาแล้ว ในซ่องนั่นเขาบ่เลี้ยงเด้ลูกผู้ชาย เขาเอาไปถิ่ม จักบ่ล่ะ เพราะว่าส่วนอภัยกุมาร ลาวสั่งสมบุญไว้แล้ว ตั้งแต่อดีตชาติกาลก่อน แต่สมัยพระพุทธเจ้าปทุมุตตระนั่นแหละ ก็สะสมมาเลย แม้จะไปเกิดในที่ต่ำ เพราะในสมัยกาลชาติหนึ่งเคยกล่าวตัวว่า ลูกอีโสเภณีเอ้ย เข้าใจบ่ล่ะ เนี่ย กรรมมาให้ผลบาดสุดท้ายก็ยังมาให้นี่ เห็นบ่นี่ โอ้ย อีห่าเลย ลูกอีกะหรี่ บอกภาษาบ้านเฮา ลูกอีกะหรี่ แล้วไปล้อเขาว่าอันผู้ลูกผู้อื่นเป็นลูกกะหรี่ เข้าใจบ่ ลูกอีกะหรี่ ลูกอีกะหรี่หีเขียว แต่จั่งซั้นอีหลีนั่นแหล้ว กรรมสุดท้ายตัวเองเลยมาเกิดเป็นลูกโสเภณี แต่ว่าด้วยลาวก็สั่งสมสิ่งที่มันเป็นกุศลมากกว่าอยู่ หังเผลอ หังได้เว้าไปแล้ว ได้ด่าไปแล้ว ลาวก็เลยมาเกิดเป็นลูกกะหรี่ จักบ่ล่ะ โสเภณี นั่นแหละ ชื่อจริงลาวก็มีอยู่ดอก แต่ว่าในตำราบันทึกว่า อภัยมาตา คือมารดาของอภัยราชกุมาร ลูกพระเจ้าพิมพิสาร เกิดกับกะหรี่นั่นแหละ เกิดจากนางโสเภณีเหมือนกัน พวกเจ้าจับเงื่อนมันได้บ่นี่ เฮ็ดอิหยังไว้ก็ซ่าง สุดท้ายเขาได้รับเบิด แค่ไปดูถูกเขาว่าเป็นลูกโสเภณี ก็ยังได้รับนะ นี่คือออกจากความรู้สึกโดยเจตนาเด้ คืออยากเยาะเย้ยเขาว่าเขาเป็นลูกโสเภณี จักว่า ลูกอีกะหรี่เอ้ย แต่ก็หัวเราะเขา นั่นน่ะ บัดนี้เพิ่นก็ไปเกิดในซ่อง พ่อก็เลยเอากองแขน อันนี้เด้อ ถ้าเกิดว่านั่นนี่แล้ว ให้ติดตัวลูกชายไว้ บ่ล่ะ แต่สำนักเขาก็เอาไปถิ่มตั๊ว เขาบ่เลี้ยงเด้ เป็นผู้ชายออกมาเขาเลี้ยงแต่ผู้หญิงเด้ เพราะมันจะขายต่อได้นะ พอดี เขาเจ้าเอามาเลี้ยงไว้ อันนั้นก็อีกผู้หนึ่งก็เอามาเลี้ยงไว้ ก็ลูกพระเจ้าพิมพิสารพระเจ้าเอามาเลี้ยงไว้ เพราะว่ามาเห็น อ๋อ อันนี้นี่เองนะ อันจื่อได้สัญลักษณ์ก็เป็นของกษัตริย์ กองแขนนั่นแหละ เอาง่ายๆ ว่ากองแขน จื่อได้ เลี้ยงไว้ใหญ่ขึ้นมาได้ส่ำหนึ่งแล้ว แต่ว่าก็เกิดเหตุการณ์ เหตุการณ์นี่เรียกว่าเวลาบุญกุศลมันให้ผลเด้ ที่ว่า ไอ้อชาตศัตรูน่ะ ฆ่าพ่อนั่นแหละ เฮ็ดให้เกิดการพลิกผัน แล้วก็เกิดยังความสลดใจ ลาวเลยไปบวช บวชแล้วก็บ่โดนบ่นาน แล้วก็บรรลุอรหันต์เด้ เป็นจั่งซั้นล่ะ นั่นแหละ จับเงื่อนเอาเด้อ อันใดที่เฮามีเจตนาในการด่าคน ในการดูถูกเหยียดหยามเพื่อให้เกิดความอับอาย อันนั้นแหละคืนมาหาเฮา จิตเจตนา แม่นบ่ล่ะ นั่นแหละ เพิ่นจึงบอกว่าเจตนาเป็นตัวกรรม จึงบอกว่าแต่ละคนเด้อ จะรอเวลามันพร้อมเถอะ ฝืนบืนมา มีเวลานิดหน่อยก็มาฝึกเอา มาเฮ็ดเอา แล้วก็วิธีที่เฮาฝึกให้กัน การทรงฌานเจริญฌาน เป็นวิธีที่ง่ายที่สุดแล้ว ง่าย บอกความรู้สึกได้ เป็นแบบนี้ เป็นแบบนี้ หน่วงๆ หรือยัง นิ่มๆ หรือยัง โต้นๆ หรือยังก็ว่าไป ถ้าได้แล้วไปฝึกเอาอยู่บ้าน เวลาใดพวกเจ้าว่างจากการงาน พวกเจ้าก็ฝึกต่อ มื้อหนึ่ง มื้อหนึ่งนั่นน่ะ ในชั่วขณะเสี้ยวลัดข้อมือเดียวก็ให้มันเฮ็ดให้มันได้ จนถึงขั้นว่า เอา มันสิบ่ว่าง คือมันบ่นอนบ่ แต่สิพวกว่าบ่ว่าง บ่มีเวลาเนาะ เวลานอนมันบ่มีบ่ มึงเฮ็ดอยู่จั่งซั้นเบิดปีแต่มึงเกิดพุ้นบ่เนาะ แล้วจั่งซั้นล่ะ แต่มาฝึกเอา รับรองว่าเงินซื้อบ่ได้ก็แล้วกันสิ่งนี้ มีแต่สติเท่านั้น บังคับตัวเองได้เท่านั้น ผู้อื่นก็บังคับบ่ได้อีก ตัวเองบังคับตัวเองเด้ เฮ็ดไปเถอะ เวลามันให้ผลมา มันให้ผลเกินคาดและคุ้มค่าเองดอกนา คนทรงฌานเจริญฌานเป็นนะ ด้วยอานาปานสตินี่แหละ พุทธเจ้าเพิ่นบ่ได้สอนฮอดสมาบัติ 8 ยังฮอดพุ้นดอก เพิ่นสอนส่วนมาก เพิ่นสอนแค่รูปฌาน 4 เท่านั้นน่ะ ฌาน 1 2 3 4 เท่านั้นแหละ บาดนี้แค่ฌาน 1 มันก็บรรลุอรหันต์ได้ 1 2 3 4 เนี่ยได้เบิด อันที่เขาว่าเป็น 8 เป็น 8 คือของเก่าเขามีมาเอง แล้วเพิ่นแค่แก้หรือปรับมาใส่ซื่อๆ เด้ เพิ่นบ่ได้สอนสมาบัติ 8 เด้ เพิ่นสอนแค่นี้ อันนั้นคือของเก่าๆ เขาเจ้าเป็นเองนะ แล้วก็เบิ่งในโอวาทปาติโมกข์ เพิ่นหยัง สอนสมาบัติ 8 อยู่บ่ สอนอรูปฌานอยู่บ่ บ่ได้สอนเด้ นี่เพิ่นให้เฮาพื้นฐานได้ซะก่อน ถ้าเฮาได้พื้นฐานได้แล้ว ที่ 2 ก็เป็นเอง 3 เป็นเอง 4 เป็นเอง 5 6 7 8 เป็นเอง จนพุ้นละ ส่วนสัญญาเวทยิตนิโรธนะครับ หมายถึงว่าบรรลุอรหันต์แล้วจั่งเฮ็ดได้นั่นแหละ อย่าเว้าไปเถาะ บางหัน แต่ผู้เว้าเพิ่นก็เฮ็ดบ่เป็น เฮ็ดบ่เป็น เฮ็ดบ่ได้ เว้านำหนังสืออันนี้ นั่นแหละ มาฝึกเอา รับรองว่าเงินซื้อบ่ได้ นักวิทยาศาสตร์ก็สร้างให้ไผบ่ได้คือกัน เนาะ ตาจุ้ย ว่าให้แนวคิด ให้ข้อคิด เพิ่นว่าให้นัยยะ แปลว่าข้อคิด แล้วก็มาเปรียบเทียบตัวเองว่า เป็นหยังพวกเจ้าคือหากินฝืดเคืองและทุกข์ยากและลำบาก ก็พวกเจ้าบ่มีบุญกุศลที่เป็นรองรับ พวกเจ้าบ่มีบุญกุศลจักหน่อยเลย ไปทำการทำงานหม่องใดเขาก็โกงมั่ง เขาดูถูก เขาเหยียดหยามมั่ง ได้เงินออกมาก็พากันกินแต่เหล้ามั่ง และเก็บเงินบ่อยู่ เพราะพวกเจ้าบ่มีธรรม บ่รู้จักความจริง จะเอาหยังมารองรับสิ่งเหล่านั้น นั่นแหละ ถ้าคนมีธรรมแล้วชีวิตเปลี่ยนเด้ คนได้ยินได้ฟังธรรมอันนี้ก็ ข้อคิดต่างๆ ได้ฟังแล้วก็ไปเฮ็ดตามตั๊ว บาดนี้เนาะ จั่งซั้นแล้ว หลายอย่าง นางอัมพปาลีจั่งซี้ กับคนที่เบิ่งหนังเบิ่งซีรีส์ซื่อเลยก็พอเข้าใจดอก แต่ในซีรีส์มันก็ตรงมั่งบ่ตรงมั่ง แต่ว่าก็ได้เงื่อนมันอยู่ ได้เงื่อน ได้บท ได้โครง ได้โครงสร้างมันอยู่ แม่นสิบ่จริงทั้งเบิด มันก็มีในหั้นแหละนะ นางวิมาลา นางวิมายา ลาวหังไปอั่นยั่วพระโมคคัลลาตั๊ว นางวิมาลา แล้วก็เป็นอันโสเภณีนั่นแหละ เขาจ้างด้วยเงิน 1,500 กหาปณะ พระโมคคัลลาเพิ่นก็เข้าไปสู่ที่ป่าแล้ว ทีนี้ก็ไปแก้ผ้าออก รำยั่วยวนมั่ง เอานมไปถูมั่ง เฮ็ดสารพัด เพิ่นก็เบิ่งซื่อๆ นี่ครับ เพิ่นก็บ่หลับตาอยู่แล้ว มันหลับตาก็เห็นคือเก่าตัว คนตาทิพย์ ก็เลยบอกว่าเพิ่นก็เบิ่งซื่อๆ น่ะ เบิ่งไปเบิ่งมา 2 ชั่วโมง 3 ชั่วโมงเข้า คือซื่อๆ อยู่เนาะ บาดนี้เนาะเด้ เกิดความเมื่อยละอายหรือท้อแท้ของเขาล่ะ เพิ่นก็ยังสั่งสอนแสดงธรรมเฉย บรรลุอรหันต์เฉยเด้ นางวิมาลาก็ดี นั่นแล้ว แต่ว่าถ้าสิเว้าเรื่องอดีตการ นางวิมาลานี่ก็เคยเป็นเมียพระโมคคัลลามาหลายภพชาติ ที่เคยยุยงให้เพิ่นฆ่าแม่ฆ่าพ่อเจ้าของแต่สมัยหลาย แต่สมัยอสงไขยก่อนๆ พู้นล่ะ มันมีเกี่ยวกันมาจั่งซั้นเด้ ลาวก็สั่งสอน เธอนี่เคยหลงผิดมาแล้วมากมาย หาประมาณบ่ได้ เมื่อกาลครั้งก่อน อาจจะว่าหนึ่งอสงไขยที่แล้วก็ว่าได้ เธอนี่ได้เคยยั่วยวนและหลอกให้เราฆ่ามารดาและบิดาของเรา ดิฉันนั้นเราต้องตกนรกกันอยู่นานหาประมาณบ่ได้ พุ้นน่ะ แต่เธอนี่ยังสิมาหลอกมาล่อมาลวงให้เฮาหลงไปในกามารมณ์ ซึ่งตัวเธอเองหลงกามารมณ์อยู่เนี่ย ตัวเธอเองก็ยังตกต่ำอยู่ ในขณะที่เธอร่ายรำอยู่นี่น่ะ เธอเร่าร้อนไหม เธอคิดว่าเราจะตอบโต้เธอไหม เธอคิดว่าจะสมหวังหรือจะได้ไปรับเงินค่าจ้างหรือไม่ นั่น คนเฮามันคิดถึงความจริงของตนเองเนาะ ถ้ากูเฮ็ดงานบ่สำเร็จกูบ่ได้เงินเด้ แน่ มันก็คิดถึงตั๊ว เร่าร้อนไหม กังวลไหม กับความอยาก หรือว่าเธอไปรับปากกับเขาว่า ฉันน่ะทำสำเร็จ คนอื่นไม่สำเร็จ เธอจักอายเขาไหม เนี่ย เห็นว่าเพิ่นต่อซื่อใส่กันเลย แล้วมาเกิดความสำนึกผิดได้ เพิ่นก็สั่งสอนอริยสัจนี่ตั๊วบัด บรรลุอรหันต์เฉยก็ได้ นางวิมาลา นั่นแหละ หลายคนอยู่ที่เว้ามา แต่ว่าโสเภณีเหล่านี้น่ะเคยแท้งลูกเบิด ฉะนั้นผู้ใดมีประสบการณ์นี่ มันเป็นเรื่องธรรมดา เหมือนกับการฆ่าสัตว์ทั่วไป แต่ว่าลูกห้ามฆ่าพ่อแม่เด้ ถ้าพ่อแม่ฆ่าลูกก็บ่ปานใด เหมือนกับฆ่าสัตว์ทั่วไปนั่นเด้อ อย่าไปคิดยาก อย่าไปคิดมาก คิดให้มากกังวลหยัง คิดแล้วมันก็แก้บ่ได้ตั๊ว แม่นบ่ล่ะ เลิกคิด กลับเข้ามาในฮูดัง นะ หลายคนนี่ดอกจื่อซื่อเขาเจ้าบ่ได้ แต่ว่าที่เว้ามา นางอัมพาปาลีก็บรรลุอรหันต์ แต่ในตำราบอกว่าอนาคามี เห็นบ่ อรหันต์ ไปเลย แล้วก็ได้ลูกสอง ได้กับพระเจ้าพิมพิสาร นี่มันก็ได้ลูกคนหนึ่งกับพระเจ้าพิมพิสารอีก จื่อซื่อบ่ได้ มันหลายกว่านั้นอีกดอก ที่จริงเอาแค่ว่ามันมีในตำรา ในบันทึก แต่มีบันทึกอื่นๆ ก็มีอีกอยู่เด้ วิมาลาบ่ วิมาลา อัมพาปาลี สีลมา แล้วก็จุณฑนี นี่แหละ อันนี้ก็ไปเรื่องลูกกับพระเจ้าพิมพิสารอีก โอ้ พ่อใหญ่นี่มักหาเที่ยวตะซ่องว่ะ พ่อใหญ่พิมพิสาร หลายอย่างอยู่ดอก นี่พูดให้นัยยะในการให้กำลังใจพวกผู้หญิง พวกผู้หญิงนี่เป็นพวกที่อาภัพมากเด้อ เพราะจิตใจพวกเจ้ามันโลเล บ่เด็ดขาด บ่เด็ดเดี่ยว พวกเจ้าคิดถึงข้ออาภัพของตัวเอง เวลาพวกเจ้าขึ้น หีขึ้น เนาะ มีผัวอยู่กับซ่างกับเซิงนะ ถ้าผัวบ่ของขึ้น เขาก็เอาให้บ่ได้ เข้าใจว่าละบาดนี้ อยู่แต่เจ้าของผู้เดียวนั่นแหละ มันทรมานเป็นอย่างนี้เด้เนาะ เป็นว่าตัดสิน นี่คือความอาภัพอันหนึ่ง แต่ว่าล่ะ บาดนี้ผู้หญิงกำลังกายจั่งใดก็ซ่าง สู้ผู้ชายบ่ได้ เวลาเขามาปล้ำข่มขืนพวกเจ้า พวกเจ้าบ่มัก เขาก็ปล้ำข่มขืนได้ เข้าใจว่าละบาดนี้ นี่ก็คือความอ่อนแอหนึ่ง ความอ่อนแอสองกัน ผัวกับเมียแท้ๆ นี่ เวลาอยากนอนเขา ถ้าผัวบ่มีอารมณ์เขาก็บ่เฮ็ดให้ แม่นบ่ซั่น มีอารมณ์แต่เจ้าของ ก็ได้แต่จ่มแต่ด่า นี่สองแล้ว พวกเจ้าต้องอุ้มท้องอีก สามบ่นี่ พวกเจ้าต้องเป็นมะเร็งในมดลูกอีก ผู้ชายบ่มีมะเร็งในมดลูกเด้ แม่นบ่ล่ะ สี่แล้ว ไปทางใดพวกเจ้าไปบ่สะดวก พวกเจ้าต้องระแวดระวังอันตรายต่างๆ ที่เกิดจากกำลังของผู้ชายนะ บ่แม่นผัวพวกเจ้า พวกเจ้าบ่ยินดี บ่ได้ยินยอม เขาข่มขืนเอาเลย ก็ได้ยอมตั๊วกำลัง ยอมโดยกาย ใจบ่ยอม แม่นบ่ล่ะ นั่นแหละ สมควรสลดสังเวชใจตัวเอง รีบพยายามขวนขวายเอา เฮ็ดจั่งใดมันก็บ่สู้ผู้ชายดอกนา เนาะ แม่นโลกสิบอกว่าอิหยังก็เท่าเทียมกัน มันบ่เท่าเทียมดอก แบกกระสอบข้าวสาร 200 กิโลบ่ได้คือผู้ชายดอก เนาะ หรือหนักยิ่งกว่านั้นขึ้นไปอีกนะ แต่ว่าได้ เอามันสู้เบิ่งดูมันสิได้ส่ำใดเดี๋ยวนี้เนาะ แน่ นี่คือโลกบ่ได้เป็นจริงในความบ่จริง ถ้าสติปัญญาก็บ่เทียมกันแล้วกันนะ บ่ซั้นก็มีพระพุทธเจ้าผู้หญิงหั่นล่ะ คือมีแต่พระพุทธเจ้าผู้ชายเนาะ พระปัจเจกมันมีแต่ผู้ชายเด้ล่ะ พระเจ้าอยู่ป่าผู้เดียวโดยลำพังได้ แม่นบ่ซั้น นั่นแล้ว มันต้องเรียกว่าเต็มปุริสัตทั้งเจ็ด ปุริสักระทั้งเจ็ด ในหรือว่าเต็ม 32 ก็ว่าไป ผู้หญิงยังบ่ได้สู้ นั่นแหละ นั่นว่าเร่งเอาตัวเอง อย่าไปเงิดไปงอหยังเถอะ หยังก็ดี บัดสิตายมา ป่วยมา ดีบ่ดีมันผิดกันแต่ป่วย ผัวมันด่าเนาะ เฮ้ย อีห่านี่ทำท่าคือหลายกว่านี้เด้ เนาะ แต่สิมึงเคยว่าบ่ มึงว่าหรือบ่ว่า บ่ว่าแม่นบ่ ใครแน่ซั่น อีขี้เกียจหาวเติมมาบ่ล่ะ แต่ว่ากูดิประจานด่ามัน แม่นอีหลี หังเฒ่าตัวเมืองหนังท้องอีหลี หังเป็นตาว่าเก่าๆ อยู่ เขาบ่ว่าง เขาบ่ว่างอยู่เด้ เนาะ ตาจุย ตาจุย มันบ่เป็น มันเป็นตาบ่ว่างอยู่ แล้วก็ขี้ร้ายนำแหม เท่ๆ เท่ๆ ไปเนาะ ตาจุย เจ้าเซาอยากกอดได้แม่นบ่ อยากเซาอยู่ดอก แต่ว่าเซาบ่ทันได้ อยากว่า พวกนี้มันเป็นเบื่อๆ อยากๆ ตัว เพราะว่ามันหาใหม่บ่ทันได้ ก็จั่งซั้นแหล้ว ภัยอันตรายของผู้หญิงเด้อ ห้าอย่างนำมาคิดเอา พวกเจ้าเป็นมะเร็งเต้านมพร้อมเด้ เนาะ มะเร็งมดลูก มะเร็งเต้านมอีก พวกเจ้าต้องมีเมนส์ ยากจุกๆ จิกๆ แนวมื้อนี้อีก อุ้มท้องอีก เวลาอยาก ผัวบ่เฮ็ดให้ก็เฮ็ดเอาบ่เองบ่ได้อีก เนาะ แล้วก็เวลาบ่อยาก แต่ผัวอยาก ผัวก็เอาได้คือเก่า บัดนี้เวลาผู้อื่น ผู้ชายอื่นก็ซ่าง เขาจับไปข่มขืน ก็ได้แพ้กำลังเขา นี่มันน่าสงสารเด้ จักบัดนี้ จักอย่างอันนี้ หกเจ็ดอย่างแล้วเด้นี่ จั่งซั้นแล้ว ไปป่าผู้เดียวก็บ่ได้ ของบางอย่างก็เฮ็ดเอาเองบ่ได้ เพราะกำลังบ่ถึง จั่งเช่นแบกของ ยกของ แม่นบ่ล่ะ มันซั้นตั๊ว เพิ่นจะเสนอมาเทียบเท่าผู้ชายหลายเถาะ ยอมรับความจริงมันโลด เนาะ นั่นแหล้ว นี่เบิ่งเอา พวกเจ้า พวกผู้หญิงอยากไปธุดงค์บ่นี่ ย้านเขาข่มขืนเด้บัดนี้ แต่แม่นบวชเป็นภิกษุณีหรือแม่ชีแม่ขาวมาก็ตาม นั่นแหล้ว ไปบ่ได้ แล้วก็มีภาระหลายอย่างในตัวเอง ตัวตัดนะอีก สิไปป่าผู้เดียว ภาระหลายอย่างในตัวเองนี่นะ ว่าซั่น นั่นแหละ หนักหลายอย่างอยู่ นั่นแหละ เพิ่นว่าพวกผู้หญิงเด้อ ว่าจิตใจละเอียดอ่อน ก็แม่น แต่ใจอ่อนที่มันหลายกว่า แต่ว่าขาดความเด็ดเดี่ยวเด้อ ขาด ต้องกล้าหาญเด็ดเดี่ยวที่สุด อย่างเช่นที่ให้นัยยะไป ให้ข้อคิดไป เจ้าอุ้มลูกน้อยกำลังน่ารักอยู่เนาะ ปีกว่าๆ นี่นะ สิเข้า 2 ปี บ่เข้า 2 ปีนี่นะ กำลัง อันนี้แต๊บแตก อยู่นี่แหม เอาแม่ เนาะ ซ้ำอีอันอิหยัง แท็กซี่ ลูกมึงแหม วีซ่ามันนี่ เอาแม่ ถิ่มได้ แท็กซี่กับแท็กซี่ธรรมดา กอดอยู่นี่เนาะ กำลังเต้นให้เบิ่ง แม่งงอมแงมอยู่นี่ รถนิพพานมา เอ้า มึงสิถิ่มขึ้นรถนิพพานได้บ่ เอ้า ขนาดผู้ชายยังยากอยู่นี่ กูถิ่มแม่งเด้ กูสะออนไปเด้ จั่งซั้นเด้ มันจั่งสิได้ จักว่าล่ะ นั่นแหละ เอาไปเป็นข้อคิด พวกผู้หญิงก็ดี ผู้ชายก็ได้ แต่ว่าผู้ชายมันอยากเด็ดเดี่ยวกว่าอยู่เด้ ส่วนมี 100 หนึ่งมันอยากไปหลายเคิ่งหนึ่งอยู่เด้ ถ้าว่ามันอยากไป มันไปโลดเด้ แต่ผู้หญิงมี 100 หนึ่ง ย้านอยู่ 100 หนึ่งนั่นแหละ หรือ 120 พุ้น บ่จักมาแต่ทางใดอีก กระดาษรูปบักใหญ่แล้ว 30 ปีแล้ว พุ้น ผีเสื้อสมุทร อาม ลุกไปละ แม่เฮ็ดอันนั้นไว้ตู้เย็นเด้อ คราวเดียวไปอีกแล้ว อาม อันนั้นอยู่ชั้นสองเด้อ ไปอีกแล้ว คราวเดียว ผักแม่ไว้หั่นเด้อ อาม โอ้ย ลูกมันก็พอตายไปแล้ว 30 ปีแล้ว ก็ยังถิ่มบ่ได้นั่น มันก็ธรรมดาเด้ แต่มันย่อยอาหารให้มันได้ย่อยแล้วเด้ เนาะ ย่อยแล้ว เอามันอ้วนอยู่กับหม่องเลย ตอนนี้มันก็อ้วนคักแล้ว จั่งซั้นแหละ โอ้ย สิไปว่าหยังกับมัน เว้าบ่ถ่องเนาะ พวกเว้าบ่ทันได้ถ่องนะ อีหยังอีปั่นข้าว อีหยังอีนี่ หนูหินมื้อนี้ก็เอาลองเบิ่งกันนะ แล้วก็ลูกยายแก้วที่เที่ยวอีก อีหยังล่ะ อีใบเฟิร์นบ่ จั่งซั้นแล้ว มาเบิ่งแน่ มันเป็นตาฮักคือหยังนี่เด้ อีนี่ก็เลยเฮ็ดตาเสียงเงี้ยงใส่ผู้นั้น เสียงเงี้ยงใส่ผู้นี้ จั่งซั้นแล้ว รถนิพพานมา เอา ตะกันโดดขึ้นเลย จั่งซั้น นั่นแหละ ความรัก ความรัก ความอาลัย แล้วความบ่เห็นสารพัดภัยในการเกิดมัน แล้วก็ความบ่เห็นความจริง ในสิ่งที่เป็นธรรมชาติแท้จริง ในภัยธรรมชาติแท้จริง เกิดแล้วต้องแก่ ต้องเจ็บ ป่วย ตาย แม่นบ่ นี่คือภัยธรรมชาติ ธรรมะคือความจริง ชาตะแปลว่าเกิด นี่ภัยที่เกิด ความจริงที่เกิดกับสัตว์ทั้งหลาย ผู้มีความเกิดเกิดขึ้นแล้ว จักบ่ นี่แหละ แปลว่าจั่งซี้ล่ะ จักว่าเลย ความจริงที่สัตว์ทั้งหลายเกิดขึ้นแล้ว ชาตะนี่แปลว่าเกิด เฮามาอ่านเป็นภาษาไทย เฮาเลยเอิ้นว่าชาติ แม่นบ่ ธรรมะแปลว่าความจริง ชาตะแปลว่าเกิด ความจริงของสัตว์ทั้งหลายผู้เกิดแล้ว หนีไม่พ้นความแก่ ความเจ็บ ความป่วย และความตาย นี่จึงเรียกว่าภัยธรรมชาติจริง อันนั้นเป็นสารพัดภัยในการเกิด สัตว์ทั้งหลายนี่ที่เกิดขึ้นมาแล้วที่จะไม่ประสบพบเหตุอันเป็นทุกข์นั้นไม่มีเหมือนกัน เนี่ย นั่นคือสารพัด อดอยาก แห้งแล้ง โหยหิวกระหาย นั่น เกิดจากสงครามมั่ง น้ำท่วมฟ้าผ่า แผ่นดินถล่มมั่ง ลมพายุใหญ่มั่ง แม่นบ่ล่ะ จั่งซั้นแหล้ว นั่นธรรมชาติข้างนอกเด้นั่นน่ะ ภัยอันเกิดจากวัฏสงสารเด้นั่นน่ะ ภัยธรรมชาติแท้ สัตว์ทั้งหลายนี่ที่เกิดขึ้นมาแล้ว ที่จะไม่แก่ไม่มี ที่จะไม่เจ็บป่วยไม่มี ที่จะไม่ตายไม่มี แล้วจะหนีไปตรงไหน เอา หนีบ่ได้พร้อมเนาะ นั่นแหล้ว นี่ให้เห็นภัยธรรมชาติตัวนี้ต่างหาก นี่ในเฮาเอง นั่นแหล้ว ถ้าพวกเจ้าหนีภัยธรรมชาติ พวกเจ้าก็อยู่ในลมหายใจหั่นตั๊วเนาะ เนี่ย บ่ได้แนะไปหม่องอื่นเด้บัดนี้ แนะเข้ามาฮูดังคือเก่า พระอรหันต์อยู่ในฮูดัง นิพพานก็อยู่ในฮูดัง มันบ่ได้อยู่หม่องอื่นเด้ มันบ่อยู่นำพระอาจารย์องค์นั้น สำนักนี้ แล้วก็มันบ่ได้อยู่นำผู้ที่ตายไปแล้ว พุทธเจ้าก็ตายไปหลายพระองค์แล้ว เพิ่นบ่ได้เอาไปนำเลยแหละ มันก็เป็นธรรมชาติของมันอยู่ซั่นเหมือนกัน ธรรมชาติของผู้สิ้นตัณหาราคะ มันก็มีของมันจั่งซั่น ความอยากตัวเดียวนั่นแหละ ธรรมชาติ ภัยธรรมชาติของผู้หญิง กันนั่นแหละ หนีบ่พ้นพวกที่ว่ามาแล้ว บ่ว่าสิเป็นธรรมชาติในชาตะในการเกิดของตน บ่ว่าสิเป็นธรรมชาติโดยปกติอ่อนแออยู่แล้วเนาะ บ่เสมอดอก แต่ว่าผู้หญิงให้ควรพิจารณาให้มาก ตัดสินใจให้มันเด็ดขาดนะ ผู้ชายบางครั้งก็อาจสิจิตใจยังแข็งอยู่ แต่ถ้าเขาได้ลงแล้วลงขนาดเด้ ลงในธรรมะ ลงนี่คือยอมรับความจริง เรียกว่าลงจนบ่เอาหยังเลยเด้ มันหลายกว่าเด้ ภิกษุณีในสมัยพุทธเจ้ามีชีวิตอยู่ 1 ล้าน 1,800,000 เอาโดยประมาณนี้เนาะ ตอนพุทธเจ้าเขามีชีวิตอยู่ ภิกษุณี 1,800,000 องค์ ที่บรรลุอรหันต์ เข้าใจบ่ล่ะ บัดนี้ภิกษุหมายถึงผู้ชาย พระ บัดนี้ประมาณบ่ได้เด้ เข้าใจบ่ล่ะ ไกลกันบ่ล่ะ อันหนึ่งประมาณบ่ได้ อันหนึ่งคันประมาณได้ คือค่าโดยประมาณ 1,800,000 แล้วจั่งซั้นแหละ ในวันที่พระนางพิมพานิพพาน ก็นิพพานได้พร้อมกัน 12,000 องค์ แม่ใหญ่ประชาบดีนิพพานได้พร้อมกัน 1,200 ที่เหลือก็เอามาเรี่ยราด ก็มันมารวมให้เบิ่งซื่อๆ เด้นี่ นั่นแหละ ก็เลยว่าผู้ชายมันใจเด็ดเดี่ยวกว่า แต่ว่า เอานี่ก็เว้าเรื่องผู้หญิง ปมด้อยของผู้หญิงก็เว้ามาแล้ว แต่บ่ล่ะ ให้มองก็มาเห็นภัยโทษทุกข์ของเจ้าของเอง ปมด้อยหลายๆ อย่างก็เว้าออกมาให้พวกเจ้าฟัง ดีบ่ดี เรื่องของเจ้าของเองนี่ยังคิดบ่พ้อเนาะ ยามผัวบ่นอนนำสูนให้เขา เพราะงั้นไปผู้ใหม่ละบะ ไปเครียดให้เขาเนาะ แม่นบ่ล่ะ บัดผู้ชายมันเอาแล้วเด้ มึงสิขึ้นบ่ขึ้นก็ซ่าง กูขึ้นเอง เนาะ ตาสิน อันนี้ต้องถามตาสิน แต่ผู้หญิงพอแฮงเด้ นั่นแหละ หลายอย่าง ไปคิดเอา พูดถึงว่าคนที่ลำบากใจเรื่องว่าศีลเจ้าของบ่ดี ศีลบ่บริสุทธิ์ แล้วเคยทำผิดพลาด อย่าคิดเข้ามา แม่นบ่ล่ะ ถ้าคิดเข้ามา คิดให้มันมี มันก็มีเด้ ถ้าบ่คิดเข้ามา มันก็บ่มีเด้ เมื่อไหร่ที่เธอมี คือคิด ก็บ่นี่ เธอย่อมมีกับสิ่งนั้น เธอย่อมอาศัยสิ่งนั้น จิตไปตั้งอยู่ ณ ที่นั่น ก็อาศัยสิ่งนั้นไปเกิด นั่นนะ ความเกิดย่อมมีแด่เธอ เมื่อไหร่ที่เธอไม่มี สิ่งนั้นก็ย่อมไม่มี จิตไม่มีที่ตั้ง เห็นบ่นี่ นั่นแล้ว เจ้าเห็นบ่นี่ ถ้าเขาเห็นหรือบ่เห็นบุ จิตไม่มีที่ตั้ง หมายถึงว่าเราไม่คิดเข้ามา เราไม่ไปคิดถึงมัน สิ่งนั้นก็เกิดขึ้นไม่ได้ สิ่งนั้นก็จึงไม่มี นั่นแหละ หลายๆ อย่าง หลายๆ นัยยะ ฟังพวกผู้ชายก็เหมือนกัน บัดนี้เอา เว้าเรื่องผู้ชาย ก็เว้าเรื่องพระโจรองคุลิมาน ก็เว้ามา เห็นบ่ เพิ่นก็ยังไป สันตติอำมาตย์ฆ่าคนเป็นแสนเด้ องคุลิมานยังน้อยๆ สาพันกว่าคนมัน ตำราว่า 999 บ่แม่น ไปฆ่าเทื่อแรกนั่นน่ะ เอาไปเสื่องไว้นำโคนไม้ ซอกหลืบตามหินผามั่ง มันก็ลืมมั่ง แม่นบ่ล่ะ นกหนูคาบไปกินมั่ง เอาไปมา ว่าเฮ็ดจั่งใดกูสิจื่อได้ เลยเอาเชือกปอมาก่อขึ้น เฮ็ดเป็นเชือก จักบ่ล่ะ จั่งมาจี้เอานิ้วมือนี่ ห้อยเข้ามา แล้วแปลว่า โจรผู้มีพวงนิ้ว นั่นแหละ คุรีแปลว่านิ้วมือเด้อ มาระแปลว่าผู้ฆ่า เขาเจ้าแปลเฮาเข้าใจง่าย โจรผู้มีพวงนิ้ว เอิ้นว่าโจรองคุลิมาน ตอนที่ลาวเกิด พ่อลาวเป็นปุโรหิตของพระเจ้ามหาโกศลเด้ พ่อพระเจ้าปเสนทิโกศลเด้ ปุโรหิตของพระเจ้ามหาโกศล เข้าใจบ่ล่ะ เมื่อลาวเกิด ไว้ เป็นแสงไฟแดงวาบวาบขึ้นตามอาวุธต่างๆ เด้ โอ้ย อะไรมันยาว เดี๋ยวมันสิไล่ไปฮอดอดีตชาติ เป็นงัวเป็นควายไปอีก เนาะ ตาสิน ตาสินมากมากเด้ แต่เว้าเรื่องนี้ หูสั่นร้องๆ ตลอด อยากฟัง อยากฟังนิทาน แต่ธรรมดาล่ะเนาะ เด็กน้อย เข้าแต่หัวซื่อๆ เด้ พวกผู้ชายก็หลายอยู่เด้อ แต่ผู้หญิงบางคน บัดนี้ ที่เป็นโจร ไอ้มักโจรก็มีเด้ จักนางหยังล่ะ หลายคนอยู่เด้ อันเว้าเรื่องผู้หญิงมักโจรนี่ เขาจะเอาโจรไปประหาร เอาเงินไปไถ่เอา บ่ล่ะ แม่นปตาจาราหรือนางหยังล่ะ ปตาจาราเนี่ยเอากับคนใช้ ปตาจาราเนี่ยเอากับคนใช้ดอก พ่อแม่หวงหลาย งามหลาย พู้นเอาไปไว้อันตึกชั้นที่ 7 พู้น ปราสาทเจ็ดชั้น เขาเจ้าออกจากตึกชั้นที่ 7 พู้น ให้แต่คนใช้ผู้ชายที่เอาเข้าไป มันก็ตื่นตั๊วเนาะ ของมันเห็นส่ำนั้นเว้ย จักหล่อบ่หล่อแล้วบ่ให้เห็นผู้อื่น ตื่นติ มันก็รู้สึกว่าเพิ่นตั้งท้องอ่อนๆ โอ้ย ตายแล้ว ทางผู้ผัวก็ย้านเศรษฐีฆ่าติบัดนี้ ชวนกันหนีก็หนีไปพุ้น ปตาจารา หนีไปอยู่ประเทศอื่นเมืองอื่นพุ้นเด้ ออกลูกผู้ที่หนึ่ง ทีแรกว่าสิว่าออกบ้าน มันออกกลางทางเลยคืนเมือ พากันไปปลูกผักปลูกหญ้าขาย พอได้กิน หาฟืนหานั่นหานี่ขาย พอได้กิน ออกลูกผู้ที่สองก็ ลูกผู้นี้ย่างได้แล้วก็พากันจูงกันมา ก็มาออกกลางทางอีก กลับคืนไปอีก บ่โอแม่นเลย ผู้ที่สองตายเว้ย ผู้ที่สองก็ออก ผู้ที่สองฝนตก ฝนตกทางนี้ก็เจ็บท้องออกลูกคือกัน ผู้ผัว งูเห่ามันได้กลิ่นคน ฝนมันตกเนาะ มันได้กลิ่นคน ได้ไหลลงไปในฮูมันน่ะ มันก็ออกมา มันกัดผัวตายซ้ำ เฮ็ดจั่งใดน้อบัดนี้ก็ เดี๋ยวเบิ่งลูกน้อยผู้นี้ก็ย่างได้ ผู้นี้ก็มันก็ออกมาอุ้มมันตั๊ว อุ้มไป จะว่าฮอดแม่น้ำหยังละ น้ำมาท่าหยังนี่ละ ชื่อแม่น้ำก็เลย น้ำก็กว้างๆ เลย เอ๊ะ เอาจั่งใดดีน้อ ก็เลยให้ลูกผู้ใหญ่นี่ ยืนถ่าแม่อยู่นี่เด้อล่ะ เดี๋ยวแม่เอาน้องไปส่งไปพุ้นก่อน แม่สิกลับมารับตั๊ว มันก็ยืนถ่าอยู่คนละฝั่ง ข้ามไปแล้วก็เอาลูกไว้เทิงหม่องที่ว่าเข้าใจว่าปลอดภัยแล้วนั่นแหละ เอาผ้าห่อเนาะไว้หั่น แล้วพอกลับมาฮอดกลางน้ำ หันหลังไปเบิ่ง หันหลังไปเบิ่งอันหยังล่ะ หันหลังไปเบิ่งลูกโตผู้ออกใหม่ที่เอาไปไว้ก่อนนั่น ก็จะ พอดีเหยี่ยวใหญ่มันมาติ เหยี่ยวมาโฉบไป ก็เลยยกมือไล่เด้อ ยกมือไล่ชิวๆ นะ ทั้งตบมือ ทั้งไล่ ทั้งฮ้องใส่ เหยี่ยวมันคาบไปเลยล่ะบัดนี้ กลับมาเบิ่งอัน ทางลูกผู้นี้ก็โตนน้ำลงมาติว่าแม่เอิ้น นั่นแหละ ทางนั้นก็เข้าใจว่าตาย เสียชีวิตเป็นบ้า เห็นบ่ ไปทั่วที่ทั่วแดนเป็นบ้า ก่อนสิเป็นบ้าก็ไปฮอดเฮือนซะก่อนเด้ เข้าไปหาบ้านพ่อแม่ซะก่อน บ้านพ่อแม่ก็ถูกไฟไหม้ตายหมด เป็นบ้าเลยบัดนี้ เป็นบ้าไปโดนเติบ นั่นว่าเข้าไปในวัดเชตวันนั่นแหละ แต่เลยมีคนผู้หนึ่งถิ่มผ้าให้พอได้ห่อโต ไปฟื้นมีสติขึ้นมาได้ตอนอยู่ต่อหน้าพระพุทธเจ้า นะ ซั่นแหละ เพิ่นจั่งแสดงธรรม จั่งบรรลุอรหันต์นะ แต่ละนั้นเนี่ย แต่กล่าวถึงเด็กน้อยสองคนคือไผล่ะ เด็กน้อยสองคน ผู้หนึ่งคือจุลปัณฑก ผู้หนึ่งคือมหาปัณฑก เด็กน้อยสองคนนั้น คนมีบุญบ่ตายดอก ไปหยังละ คือว่านกเอาไปไว้เทิงกกไฮใหญ่ กำลังสิกิน แต่ว่ามีฤาษีอยู่หั่น ไปตบมือใส่มันตกใจ แล้วเอามาเลี้ยงไว้ บัดนี้เศรษฐีเลยมาขอไปเลี้ยง ก็เป็นลูกเศรษฐีทั้งสองน่ะ อ้ายกับน้องน่ะ นี่คือที่มา แต่ว่าหลายๆ อย่าง ถ้าหากพวกเฮาต้องสั่งสมสิ่งที่เป็นกุศลนั่นแหละ กุศลธรรมาอย่างเดียวเลย สั่งสมสิ่งเป็นกุศลไว้ หลายอยู่ดอก แต่ว่าขนาดผู้หญิงผู้นี้ลาวสิถึงขั้นสิเป็นว่าตายก็บ่ตายเด้พวกนี้ เพราะว่าในชาติชีวิตมันสิบรรลุธรรม บ่ตาย แต่ผู้ใดสิบรรลุธรรม มันเฮ็ดหยัง เฮ็ดจั่งใดก็บ่ตาย ตกน้ำ เหยี่ยวคาบไปก็บ่ตาย จั่งซั้นแหละ หลายอย่างอยู่ดอก เป็นเฮาต้องสั่งสมสิ่งเป็นกุศลไว้เถิด ถึงเวลามา มันต้องปกป้องคุ้มภัยเฮาเอง คือว่าบุญญาฤทธิ์ก็ว่า มัคคะสิทธิฌานก็ว่า แล้วให้พวกเฮา ถึงผู้ใดได้ประสบพบเหตุ เข้าใจอย่างลึกซึ้งในตัวเอง ว่าสิ่งที่เฮาปฏิบัติมาบ่สูญหายไปไหน เวลามีภัย บุญญาฤทธิ์ บุญตัวนั้นก็เกิดเป็นเครื่องคุ้มภัยเฮาเอง แต่ว่าบ่ถึงคราตายบ่ตายดอก นั่นแหละ ถ้าแม่นตายก็บรรลุธรรมจั่งซี้แหม ตายก็ตายทั่วปานนั้นแหละแหมเนาะ แต่บ่บรรลุมันก็ตายอยู่แหม สิเอาอีหยัง ว่าทุกคนสั่งสมสิ่งที่เป็นกุศลซะ เจ้าสิเป็นหยังก็ซ่าง เป็นไปตายนั่นแหละ เป็นตำรวจก็เป็นไปตายนั่นล่ะ เป็นทหารก็ไปตาย เป็นครูข้าราชการหยังก็เป็นไปตายนั่นแหละ จักว่าล่ะ นั่นแหละ ให้เป็นหยังคือว่าเป็นเรื่องตาย เพราะว่ามันเป็นสิ่งที่หลีกเลี่ยงบ่ได้นำ เพราะว่าความตายบ่ได้เลือกคนเฒ่าเด้ ไม่ได้เลือกคนแก่ชราเด้ ตายตอนหนุ่มๆก็ตาย ตายเฒ่าก็ตาย บ่ได้เลือกเลย ฉะนั้นอย่าประมาท ให้ระลึกนึกถึงความตายนำแน่ ระหว่างความตาย แล้วคือเวลาเฮาระลึกนึกถึงความตาย เวลาเฮาโมโห หรือเวลาเฮาอยากได้หยังมากๆ มันเหลือใจ มันเฮ็ดหยังบ่ได้ ก็นึกถึงความตายมาเป็นเครื่องข่มใจเจ้าของตั๊ว ฮู้ ก็ซ่างแม่ง เว้ย บ่ได้ก็ตายแม่งเบิด ทีแรกก็นึกแบบศูนย์ๆอยู่เด้ล่ะ มันก็ค่อยลงของมันเองดอก ความปล่อยความละหยังต่างๆ มันก็ค่อยลงของมันเอง ลงใจ เฮ็ดให้เฮาบ่เฮ็ดอิหยังวู่วาม นั่นแหล้ว ถ้าระลึกถึงความตาย ลึกเข้าไปอีกว่านี้ เศรษฐีก็ตาย เจ้าฟ้ามหากษัตริย์เพิ่นก็ตาย อิหยังก็ตาย แต่สิ่งทั้งหลายสิเอาหยังไปได้น้อ แน่ เฮาคือบ่ควรสละออก นั่น มรณานุสติกับอุปสมานุสติ เรียกว่าระลึกนึกถึงความตาย ใกล้ๆกันเด้กับพระนิพพานบัดนี้ จักบ่ล่ะ ก็ไล่ไปเบิ่งติ ในสิ่งที่ระลึกนึกถึงได้ 10 อย่าง เรียกว่าอนุสติ 10 นั่นเอง นั่นแหละ ระลึกแรกกับพระพุทธเจ้า เป็นผู้นำธรรมคำสอน ความจริงมาเปิดเผยให้แก่โลกมนุษย์ ระลึกแรก ระลึกสองก็ธรรม ระลึกสามก็พระสงฆ์ ผู้สืบธรรมคำสอนของพระพุทธเจ้ามาเท่าปัจจุบัน แน่ ระลึกไปเรื่อยก็ระลึกทาน ระลึกสี่ก็ระลึกทาน นึกถึงทาน ตะกี้เฮาทาน มีแต่ทานแลก มีแต่ทานขอดอก พวกนี้ทานแบบเปรตเนาะ ทานอยากได้ ทานเป็นเจ้าของ ทานแบบเปรต ทานแบบหลงนั่นแหละ นั่นแหล้ว แต่ทานแล้ว เอ้ย กูทาน กูยังเป็นเจ้าของ กูยังอยากได้ กูเอาไปแลกอยู่นี่ มันก็เข้าใจลึกซึ้งเข้ามาถึงการเสียสละแท้ ตัวบัด นึกถึงศีล ศีลคือการบ่ทำลายเบียดเบียนผู้ใดผู้หนึ่ง จะคิดแต่ทรัพย์สิน ทั้งคนและสัตว์ หรือทั้งมนุษย์และอมนุษย์นั่นแหละ จั่งซั้นตั๊ว นั่นแหละ ถ้าผู้ใดอยากมีศีลดี ศีลบริสุทธิ์ดี ก็มาฝึกการทรงฌานเจริญฌาน บ่ต้องไปกังวลกับมัน อันเรื่องว่าที่มันผ่านมาแล้ว กูเคยฆ่าปูฆ่าปลา กูเคยทำแท้ง กูเคยลักของเขา แล้วกูเคยประพฤติผิดในข้อสาม เบิดทุกข้อก็ซ่างหัวมันดอก แม่นบ่ล่ะ ผิดแม่งเบิดทุกข้อนั่นแหละ ห่วย มันผู้ผิดเบิดทุกข้อก็บ่อึดเด้ไหม มันเป็นอรหันต์ก็มีตั๊ว แต่ความจริงเด้ล่ะ อันที่เว้ามานี่ สันตติอำมาตย์ผิดเบิดทุกข้อเด้นี่ ก่อนที่บรรลุนั่น เมียลาวก็มีแม่นบ่ ลาวตอนนั้นอายุ 40 กว่าปีเด้ 40 กว่าปี 41 42 42 ปี ตอนนั้นที่กษัตริย์ให้ว่าให้ไปปราบโจรชายแดนไป แท้ก็ไปฆ่าพวกนั้นแหละ รู้จักบ่ล่ะ ฆ่าเป็นแสนกว่าคนพุ้นเด้ ชนะกลับมาบัดนี้ พระราชาก็ประทาน อันนางรำให้ผู้หนึ่งเนาะ แล้วก็ผู้เฒ่าได้เมียเด็กน้อย แล้วก็ล่ะ 41 42 ปี ก็อีนี่ก็ 16 ปี นั่นแหละน่ะ มันก็หนำยังไงเนาะ ทั้งเมาเหล้า ทั้งขี้คุยโว้โอ้อวด ทั้งตั๋วมันก็มีเบิดในหั่นตั๊วเนาะ ผิดเบิดศีลห้า นางรำมันเสือกตายที่บาด เสียใจแฮงหลาย แล่นไปหาพระพุทธเจ้า ช่วงประมาณบ่าย 3 ช่วงประมาณบ่าย 3 พระพุทธเจ้าก็เทศน์นั่นเทศน์นี่ ฟังบรรลุอรหันต์เฉยไหม จั่งซั้นแหละ แล้วจั่งว่า ก็บ่ได้ให้สนับสนุนไปฆ่าคนซะก่อนเด้ ให้พึ่งเรา ให้กำลังใจตนเอง เวลาเฮาท้อแท้ถอยจากศีลจากธรรมนั่นแหละ เวลาเฮาอ่อนท้อเนี่ย หมายถึงว่าอันกูก็เฮ็ดนั่นเฮ็ดนี่มา จักกูสิเฮ็ดได้หรือบ่ได้ กูนี่เป็นคนบาป คนจะโทษตัวเองเด้ ไปด้อยค่าตนเอง กูนี่เป็นคนบาป เอา มันก็สิบ่เฮ็ดบุญเอาเองไปจักเทื่อบ่ มันก็สิเฮ็ดแต่บาปเนาะ ว่าแต่สิ จั่งซั้นล่ะ มากูเริ่มทำบุญก็น่า กูเริ่มไปฟังธรรม กูเริ่มไปปฏิบัติธรรม กูเริ่มไปทานก็น่า ก็แน่ จั่งซั้นแล้ว ขนาดศีลบ่มี นี่เอิ้นว่าระลึกถึงศีล ถึงศีลแล้วก็ระลึกถึงหิริโอตตัปปะ แม่นบ่ล่ะ แต่ระลึกถึงตัวนี้แล้วมันความ วัน เรียกว่ามีความละอายเกรงกลัวต่อการกระทำบาป มันก็ค่อยไหลไปเรื่อย บัดนี้ ระลึกถึงหยังละบาดนี้ เทวตานุสติ ธรรมที่ทำให้เกิดเป็นเทวดาเด้ เทวตานุสติ บ่แม่นไประลึกถึงเทวดายืนคำย่อง ที่เราไปขอเอานั่นเอานี่เด้ อันรูปภาพเขาเขียนไว้ หรือเขาปั้นหุ่นไว้นั่น เรียกว่าเทวตานุสติเนาะ ธรรม หรือว่าความจริงที่ทำให้มนุษย์เป็นเทวดาได้ มันก็เกี่ยวข้องกับศีลคือเก่าหั่นแหละ หิริโอตตัปปะ ก่อนเฮ็ดหยัง โอ้ กูย้านบาปเด้ ก็บ่เฮ็ดหั่นตั่ว นั่นแหละ จั่งไประลึกหยังเด้อบาดนี้ มรณานุสติบ่ จั่งเป็นอุปสมานุสติ นึกถึงนิพพานเป็นอารมณ์ จริงๆ ทับศัพท์เด้ ถ้าว่านิพพานเป็นอารมณ์ เดี๋ยวพวกหัวหมามันสิ ไม่ใช่ เขาว่าอีกล่ะ บ่ใช่ ทางแม่งสิเนาะ กูด่าเร็วๆ เด้อซุมื้อนี้ แล้ว แต่ที่มันมีผู้เถียงเฮานะ นิพพานไม่มีอารมณ์ มึงยังคิดอยู่ มึงสิเว้าเรื่องนิพพานหาแม่มึงบ่เนาะ จั่งซั้นล่ะ นิพพานไม่มีอารมณ์ แต่นี่นิพพานเป็นอารมณ์ได้ยังไง มันว่า โอ้ย มึงบ่ทันได้ออกจากงูหีอยู่ เข้าใจบ่ล่ะ เนาะ เดี๋ยวนี้มันกำลังว่าเนี่ย เขาสิว่าแบบ บ่ทันได้ออกจากงูเหี่ยวนี่ ต้องเว้าสุภาพแหน่ อันนั้นเป็นความจริงเนาะ เป็นที่เว้าสุภาพเป็นความจริง ฟังเทศน์หลวงปู่ตื้อเด้อ ฟังตัดสินแต่ฟังหรือยัง ถอดออกจากหูหีหรือยัง ฟังเด้อ มันก็เป็นนิพพานก็แม่นของเพิ่นเด้อล่ะ เบิดราคะตัวเดียวนี่ เรียบร้อยเลย จริงๆ แม่นว่าซั่น ราคะคือความยินดีพอใจในรูปรสกลิ่นเสียง แม่นอีหยังล่ะ เบิดตัวเดียวนี่ก็จบแล้วตั๊ว แม่นว่าซั่น ราคะ คันเบิดตัวเดียว รูปราคะ อรูปราคะ จบ แล้ว มันสิไปใส่เสีย บ่แม่นว่ากล่าวแต่พุทธังสรณัง ก็แม่นความเพิ่นเด้ มันบ่เถียงจักเม็ดเลยเด้นี่ เป็นธรรมที่ลึกซึ้งละเอียดสุขุมพร้อมเด้ เฮาว่านั่น แล้วถอดออกจากหูเดียวแล้วน่ะ มันก็เป็นนิพพานเองนั่นน่ะ โอ้ย มันลึกซึ้งสวยงามมันอย่างนี้เด้ จั่งว่าอีพ่อนี่ อีพ่อใหญ่ตื้อนั่นน่ะ เราอีพ่อ อีพ่อก็เลย แยบคายลึกซึ้งเด้ พวกเจ้าคิดเบิ่งดีๆ เด้อ แต่ว่าซั่นก็มาบวชเบิดละตั๊ว สักล้างอยู่นี่เนาะ แต่บวชอยู่นี่มันก็ว่าทันได้ถอดออกอยู่เด้ล่ะ สูระวังดีๆ ผู้ใดคิด เดี๋ยวให้อีบูดจัดการ ผู้นั้นเด้อ ผู้นั้นเด้อลูก จักมื้อหนึ่งชี้หน้าโลด จั่งซั่นแหละ เอ้า สบายท่าน ตื่นแล้วบ่